ออกจากวัดพระธาตุหนองบัว อยู่ทางอุบลราชธานี มุ่งหน้าเข้าสู่จังหวัดอำนาจเจริญ ที่วัดบ้านเสาหลีกที่นัดหมายกันมาเนิ่นนาน แต่ค่ำคืนนี้พิเศษแหน่จักหน่อยหนึ่ง ได้ฮับมาลัยเกือบถึงหมื่นแล้ว น้องธิดาลาว สุดยอดไปเลย ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวที่น่ายินดีอีกคลิปหนึ่ง มื้อนี้มีหลายสิ่งหลายอย่างที่มันเกิดขึ้นกับชีวิตของน้องธิดาลาว บ่ว่าจะเป็นได้สร้อยทองมื้อคืนนี้จากพระอาจารย์ บ่ว่าจะเป็น FC แฟนคลับช่วยกันสนับสนุนเงินผู้ละเล็กละน้อย ให้ต้นกันหลอนทะลุตั้งว่า 20,000 ท่านผู้ชม FC แฟนคลับ แล้วก็ยังมีมาลงมาลัยหลั่งไหลกันเข้ามา มี FC แฟนคลับ มารอท่ารอคอย โอ้ย อึกกระทึกครึกโครม ท่านผู้ชมเอ้ย จนบ่หวั่นบ่ไหวที่จะเฮ็ดคลิปทำข่าว แต่กะสิพยายามเฮ็ดทุกคลิปทุกข่าว ที่มันออกมาที่เจบ่าวลาวเห็นก็แล้วกัน บางคลิปบางข้อมูลอาจจะบ่เห็นก็จะบ่ได้เล่าเฮ็ดคลิปเฮ็ดข่าวให้เด้อ FC แฟนคลับเนาะ มาเข้าสู่หัวข้อหลักของพวกเฮา มื้อเช้านี้ก็ยังเห็นน้องธิดาลาวไปเต้นเยาะเต้นยองแห่กันหลอนอ้อมโบสถ์อ้อมวัดเนาะ ไปม่วนสนุกเฮฮา แวบเดียวตัดกลับคืนมา พ่อภูศรีวิไลออกมาโพสต์ บ่ฮอดชั่วโมงที่ผ่านมานี่ว่า วันที่ 4 มีนาคม ว่าซั่นเด้ บ้านศรีวิไลแบรนด์ มีฮูปพ่อภู อ้ายเค แม่เจี๊ยบ ธิดาลาว ปรารถนา และกะไอ วัดบ้านเสาหลีก ตำบลพะเหลา อำเภอพนา จังหวัดอำนาจเจริญ เวลา 19 โมง หรือว่า 7 โมงแลง หา 9 โมงแลง 2 ชั่วโมงเต็มๆ เนาะ ท่านผู้ชม ศรีวิไลแบรนด์ได้ไปช่วยเวียกอยู่ทางเสาหลีกคือเก่า พระอาจารย์ผู้ที่เพิ่นเมตตา ส่งข้าวต้มขนมก้นบาตรให้ธิดาลาวเป็นประจำ ซึ่งเพิ่นจองล่วงหน้าก่อนหน้านี้เป็นปีแล้ว ข่าวตัวนี้ถ้าข้อยจำบ่ผิด ข่าวตั้งแต่เดือน 10 เดือน 11 ปีกายพู้นน่ะ หาก็จะฮอดเวลามัน เบิ่งไปเบิ่งมาแล้วก็เวลานี่ แป๊บเดียวฮอด แป๊บเดียวฮอดเด้ท่านผู้ชม แต่สิ่งที่น่าฮือฮาและดีอกดีใจแทนน้องธิดาลาว บ่แม่นงานมื้อนี้นะ เป็นมาลัย เกือบทะลุ 10,000 บ่แน่เด้ ฮอด 7 โมงแลงนี่อาจจะทะลุ 10,000 คะแนนไปแล้ว มาลัยธิดาลาวคืนนี้นะ พ่อภูก็ยังมาเขียนว่า ขอบพระคุณมาลัยขึ้นเวทีวัดบ้านเสาหลีกวันนี้ บ่แน่ใจว่าขึ้นเวทีใหญ่หรือขึ้นเวทีน้อย เป็นเวทีของหมอลำใด อันนี้บ่ฮู้เทื่อนะ น่าจะเป็นมื้อแลงเด้อ ธิดาลาวศรีวิไล ว่าซั่นเด้ มาลัยของน้องธิดาลาวเด้ พ่อคำไพ USA 1,000 คะแนน ปู่คำยาวอน USA 1,000 คะแนน ป๊าดโธ่ทุกคนเอ้ย โอ้ บ่แม่นท่านผู้ชม ทีแรกข้อยก็คิดว่าเป็นของน้องธิดาลาวคนเดียว มันบ่แม่นของน้องธิดาลาวคนเดียวเด้อ คือเขาให้ครบหมดทุกคน ของน้องธิดาลาวมี 2,000 ของปรารถนากะ 2,000 คือกัน ของแม่เจี๊ยบกะ 2,000 ของอ้ายเคศรีวิไลกะ 2,000 ไอศรีวิไล 1,000 แล้วพ่อภูศรีวิไลเด้ ยังบ่ได้นำหมู่ ท่านผู้ชม FC แฟนคลับ โอ้โห สรุปรวมแล้วบ้านศรีวิไล ได้มาลัยไปเกือบ 10,000 คะแนนในค่ำคืนนี้ แล้วคอยไปเก็บเอาซะ คอยไปเก็บเอามาลัยน้ำใจอยู่ทางด้านหน้าเวทีของ FC แฟนคลับเนาะ ท่านผู้ชมเนาะ ทุกคนเห็นการเปลี่ยนแปลงอีหยังบ่เนาะ เริ่มมีชื่อใหม่ๆ ของบรรดา FC แฟนคลับ ที่เข้ามาซัพพอร์ตกลุ่มบ้านศรีวิไล โดยเฉพาะ FC ของน้องธิดาลาวเนาะ สมัยก่อนก็สิมีชื่อแม่จอยบ่ ลุงอีหยังต่างๆ สองสามท่าน สองสามคนเนาะ แล้วก็สิมีผู้หลักผู้ใหญ่ ชื่อใหม่ๆ เริ่มเข้ามาสลับสับเปลี่ยนกันเข้ามา เข้ามาหลายขึ้น หลายขึ้น หลายขึ้น อนาคตในภายภาคหน้าเนาะ อาจจะปีต่อๆไป ก็จะได้เห็นมาลัยของครอบครัวบ้านศรีวิไลหลายขึ้นหลายขึ้น อาจจะ 5,000 ต่อคืน อาจจะทะลุ 10,000 ต่อคืนก็ว่าไปเนาะท่านผู้ชมเนาะ เห็นแบบนี้แล้วก็ดีอกดีใจกับครอบครัวศรีวิไล เดี๋ยวไปอ่านคำคิดคำเห็น อ่านคำคอมเมนต์ FC ทั้งฝั่งลาวฝั่งไทย เขาเจ้าสิว่าจั่งใดกันเนาะท่านผู้ชมเนาะ เดี๋ยวขอไปอ่านเด้อ คอมเมนต์นี่บอกว่า สุดยอดเลยครับ คุณลุงทางหาดใหญ่ คันถ้าจำบ่ผิดนะ ท่านนี่ก็บอกว่ายินดีกับทีมงานศรีวิไลแบรนด์จ้า ว่าซั่นเด้ สรุปแล้วได้หมดทุกคน ยังเหลือแต่พ่อภูศรีวิไลบ่ได้นำหมู่เนาะ แต่ข้อยก็เชื่อว่าอนาคตภายภาคหน้าลูกๆเต้าๆหากสิดูแลพ่อแม่เองดอก คอมเมนต์นี่บอกว่ายอดเยี่ยมเลย ยอดเยี่ยมครับ ว่าซั่น เอาไปเลย 100 เปอร์เซ็นต์ ว่าซั่นเด้ เอาไปล้านไลค์เลย ว่าซั่น ป๊าดโธ่ FC แฟนคลับ คอมเมนต์นี่บอกว่าแสดงความยินดีนำเด้อ ว่าซั่น มหัศจรรย์ ว่าซั่นเด้ ป๊าด ทุกคน FC แฟนคลับ คอมเมนต์ก็บ่หลาย มีน้อยหนึ่ง แต่ว่าเห็นแบบนี้แล้วข้อยรู้สึกเหมือนกับตนเองได้มาลัยแหม ทั้งๆที่ธิดาลาวบ่แม่นพี่แม่นน้องข้อย บ่แม่นลูกแม่นหลานข้อย แต่ทุกครั้งเห็นน้องได้ ข้อยรู้สึกว่าเปรียบเสมือนว่าข้อยได้ คือครอบครัวข้อยได้ ดีใจแทนน้องเอาแท้เอาว่า มันละเป็นแนวใดฮู้แหละท่านผู้ชมเอ้ย คันว่าเฮาได้ฮักไผจักคนแล้ว คือวงการหมอลำนี่นะ อย่าสู่มาเข้าเลย อย่าสู่มาติดตาม ถ้าผู้ใดมาติดตาม เผลอๆเสียการเสียงานก็มี คือติดแบบโง่หัวบ่ขึ้น ติดแบบง่อมแง่มอีหลีได้ทุกคนเอ้ย ติดแบบง่อมแง่มอีหลี ติดแล้วออกบ่ได้ แต่ถามว่าเฮาติดตามแล้วเฮาได้หยัง เฮาได้กำลังใจ เฮาได้ความม่วนความซื่น ได้ฮอยยิ้ม โอ้ย ได้หลายสิ่งหลายอย่าง บางคนไปเฮ็ดเวียกเฮ็ดวา เจอปัญหาร้อยแปดประการ กลับคืนมาตกตอนแลงมาเบิ่งหมอร็อก เบิ่งหมอลำ เบิ่งน้องธิดาลาว มีกำลังใจฮึดขึ้นสู้ นอนกลางคืนมาตื่นเช้ามามีใบหน้ายิ้มแย้มแจ่มใส ลุยการลุยงานคือเก่าได้เสย เบิ่งแหมทุกคนแหม อันนี้แหละสิ่งมหัศจรรย์ที่มันเกิดขึ้นกับ FC แฟนคลับ หลายคนผู้ที่บ่ติดตามหมอลำก็สิว่างงกับพวกนี้ เป็นหยังเขาคือว่าเป็นแบบนั้นวะ แต่พวกเจ้ามาติดตามแล้ว พวกเจ้าจะฮู้ว่าหมอลำมันมีดีขนาดไหน FC แฟนคลับ สำหรับคลิปนี้ขอฝากฝังเอาไว้อีกคลิปก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ใผอยากส่งกำลังแฮงใจให้ธิดาลาวและครอบครัวศรีวิไล คอมเมนต์มาหลายๆ ข้อยจะฝากไปให้ถึงน้องธิดาลาวก็แล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี